네, 오늘은 짧게 준비를 해왔는데요, 이제 여러분들께 짧게 해서 보여드릴 테니까 한번 들어봐 주시면 감사하겠습니다. 라타타타, 의린 심장, 라타타타, I got nothing to lose, 널 좋아한다고, 와우와우와, 라타타타, 의린 심장, 라타타타, But I don't want to. 아우 네, 박수 한번 불러주시면 회사하겠습니다. 이렇게 무반주를 부른다는 게 굉장히 어려운데, 저보다 한국 노래를 더 잘하는 것 같아서 다시 한번 감사드리도록 하겠습니다.